ตามคำเรียกร้อง มื้อนี้ครัวมะปรางจะมาทำมัสมั่นแกงแก้วตา หอมยี่หร่า รสร้อนแรง ชายใดได้กลืนแกง รสร้อนแรง ครัวมะปรางเจ้าค่ะ มื้อนี้สาวมะปรางสิพาเฮ็ดแกงมัสมั่นพี่น้องจ๋า ตามคำเรียกร้องจ้า ลูกค้าหลายคนก็มาถามหา "อ้าว ครัวมะปราง เจ้าบ่เฮ็ดแกงมัสมั่นติ" ฝรั่งฝรั่งก็มาหลายเนาะ ครัวมะปราง เพิ่นว่าเพิ่นอยากกินแกงมัสมั่น เจ้าคือบ่ลงในเมนูร้านแหน่ สาวมะปราง เอ้า เว้าแล้วสาวมะปรางก็จัดให้เจ้าค่ะ สาวมะปรางก็สิเอาอันมันฝรั่งมาหั่นไว้ซะก่อนตั๊ว มื้อนี้ก็สิบ่เฮ็ดหลายคักปานใดดอกพี่น้องจ๋า ออเดิร์ฟประเดิมจ้า สาวมะปรางก็เฮ็ดประมาณ 13 14 ที่นี่ล่ะจ้า แต่ว่าน่องไก่ครัวมะปรางให้แบบจุกๆ น่องโต้ยเลยนะพี่น้องจ๋า สาวมะปรางก็สิเอาเครื่องแกงมาผัดซั่นตั๊ว เจ้าใส่เครื่องแกงตัวใดล่ะสาวมะปราง โอ้ย สาวมะปรางใส่ยี่ห้อสำเร็จรูปพี่น้องจ๋า เนื่องจากว่าถ้าเฮาใส่เครื่องแกงแยกต่างหาก เฮาก็ต้องหาเครื่องเทศ โป๊ยกั๊ก อบเชย กานพลู ลูกกระวาน ลูกจันทน์ ป่นไปจั่งซั้นเนาะ ซึ่งวัตถุดิบมื้อนี้มันก็มีราคาสูง บ่แม่นครึ่งกิโล 300-400 พุ้นติ สาวมะปรางก็เลยใส่เครื่องแกงสำเร็จรูปยี่ห้อใดก็ไปหาเบิ่งในห้างดังล่ะพี่น้องจ๋า สาวมะปรางก็สิเคี่ยวเครื่องแกงมัสมั่นให้มันสีโอตั๋ว โอตั๋วใส่หัวกะทิ ให้มันแตกมันซะก่อนล่ะพี่น้องจ๋า เคี่ยวนี่ล่ะ อย่าสะวางไว้เด้อ ก้นกะทิเจ้าสิไหม้เด้ เพราะว่าสาวมะปรางสิใส่น้ำตาลปี๊บลงไปนำน่ะนะ มื้อนี้หม้อก็บ่ใหญ่คักดอก อุ้ย บ่ใหญ่ติสาวมะปรางจ๋า หม้อกระทะใบบัว สาวมะปรางก็สิเคี่ยวน้ำตาลปี๊บประมาณนี้ สาวมะปรางก็สิใส่น้ำตาลปี๊บจักครึ่งโลก็อีกหน่อยหนึ่งซั่นเด้จ้า ก็สิใส่น้ำปลาแท้เข้าไปจัก 3 ทัพพีซั่นเด้ ให้มันออกหวานๆ เค็มห่างๆ นะเจ้าค่ะ มันๆ หวานๆ เค็มห่างๆ ซั่นเด้ สาวมะปรางก็สิเคี่ยวหน้าเคี่ยวหลัง จะว่ามันได้ที่ หลังจากน้ำแกงเฮาเดือดแล้ว สาวมะปรางก็สิใส่น่องไก่ซั่นตั๊ว ไก่ก็ไก่น่องโต้ยนะเจ้าค่ะ เสิร์ฟกันแบบจุกๆ ไปเลยเจ้าค่ะ ก็ถือว่าที่หนึ่งก็สิพอดีแล้ววะ ตักทีละน่องละน่องเนาะ ส่วนมันฝรั่งสาวมะปรางก็ให้ทีละหัวใหญ่ๆ ไปเลยนะเจ้าค่ะ หัวหนึ่งสาวมะปรางก็หั่นสี่ละจ้า ข้าแต่ว่าเอาไก่ลงครบไปสาวมะปรางจ๋า 13 14 ชิ้น โอ้ บ่ฮอดดอก 13 ชิ้นละพี่น้องจ๋า สาวมะปรางก็สิใส่มันฝรั่งลงไปจักหน่อยจ้า ใส่มันฝรั่งลงไปแล้วก็เคี่ยวอีกจักสองสามเทื่อซั่นตั๊ว ให้น้ำมันท่วมแล้ว แล้วเฮาก็ปิดฝาซั่นตั๊ว ก็สิตุ๋นต่อไปประมาณชั่วโมงครึ่งละพี่น้องจ๋า เมนูนี้สาวมะปรางเจ้าคือขายแพงแท้ ก็เบิ่งครับ กรรมวิธีในการเฮ็ดนะพี่น้องจ๋า เว้าแล้วสาวมะปรางก็สิตัดน้ำมะขามเปียกลงไปนำสองเสียเด้อพี่น้องจ๋า แบบธรรมดาละจ้า บ่แม่นแบบเข้มข้นดอก ถ้าแบบเข้มข้นก็สิเปรี้ยวโพดเนาะ อ่ะ ซิมเบิ่ง ซิมแล้ว แล้วก็สิติ๋น ติดติ๋นพะนะ ขออภัยเด้อ พากย์ผิดพากย์ถูกพี่น้องจ๋า เว้าไทยก็ตกอีสานเรื่อยนะ สาวมะปรางก็สิตุ๋นไว้ประมาณชั่วโมงกว่า สาวมะปรางก็สิมาเช็คเบิ่ง ถ้าไก่มันเปื่อยแล้ว สาวมะปรางก็สิใส่ถั่วลิสงเม็ดใหญ่ๆ ลงไปเจ้าค่ะ นั่นล่ะ บุบบับบุบบับ เป็นตาแซ่บบ่ เว้าแล้วลูกค้าก็มาสั่งพอดีพี่น้องจ๋า เอาก็ตักเสิร์ฟไปเลยจ้า ขายเท่าใดล่ะสาวมะปราง โอ้ย 160 พี่น้องจ๋า พอกินไตว่าจ้า ถ้วยใหญ่ๆ น่องใหญ่ๆ บึ้มๆ กันเลยเจ้าค่ะ ตักข้าวสวยร้อนๆ มาเลยนะเจ้าค่ะ